কলিজার ভিতর গাঁথি রাখুম তোমারে। ওয়াও, মাশাআল্লাহ, অনেক সুন্দর নাগা। আজকের ভিডিওটা নাগা থাকি স্টার্ট করি। আসসালামু আলাইকুম everyone, welcome to Hamida Shohena vlogs. সকল কিতা খবর, ভালা আছইন নি? আজকে আমি আপনারার সাথে একটা ছোটো মোটো একটা ভিডিও শেয়ার করাম, I hope সকলর ভালা লাগবো। তো আজকে আমি আমার বইনর ঘরো আপনারারে দেখাইরাম ছোটো একটা ভিডিও। ইখানো দেখতা পাররা বারা থাকি কিছু খানি আনছইন আমার বইনজিন্তে, আমার দুলাভাই মিলিয়া আমারে তাইন কংগ্রেচুলেশনস কইতা, বিকজ আমার 10, 11, 12, 13, 14,000 ফলোয়ার অইছইন, I mean subscriber অইছইন। তো অকটার লাগি আমার দুলাভাইয়ে আর আমার চাইরো বইনজি মিলিয়া আমারে তাইন thank you দিরা। আর যেহেতু তারার ঘরো গেছি আমি, এর কারণে কইরা আন্টিমণি অনেক দিন পরে আইছো। আর সকল বইনাইন আমরা এখানো অইছি করি আমার 4 নম্বর বইনর হাজব্যান্ড আর আমার বইনজিন অকলতে আমারে কংগ্রেচুলেশনস কইরা আর thank you আমারে দিরা যে আমি অনেক কিতা করছি, হার্ড ওয়ার্ক করছি। আর আসলে তাইন তাইনর কারণে আমি ইউটিউবো আইছি, তো তাইন তাইনরেও আমি আপনারার মাধ্যমে thank you জানাইরাম। Thank you দুলাভাই and thank you আমার আন্টিজ অকল, তারা আমার লাগি অনেক খুশি, আমি অনেক ফলোয়ার যেনে আমার অইছে। তো আপনারা আস্তা ভিডিওটা দেখতে থাকুক্কা। এদিকে আমার ছেলেও এখন কুকুররা হেল্প করা। ওটা খুলো। Comment down below if you like my nails. Yes, কেউ যদি চাইন, yes, আসলে it's true, আমার বইনজিয়ে তাইন ইতা করতা পারইন, যদি না, নখ লাগাইতা পারইন। ইতা কিতা হাছা নখ নি? না, এটা acrylic. Oh my goodness, যে সুন্দর লাগে দেখতে। কেউ চাইলে অবশ্যই আমারে কমেন্ট কইরো। ফ্রি লাগাইয়া দিমু নে আমি। No free money. মানি, মানি লাগবো, মানি। তো আজকে দেখরানি খানির বাজার, আর স্পেশালি আমার 10K celebration, 10K। ইখানো আমার সব বড় বইনজি তাইনও আছইন, আমার 4 নম্বর বইনর সব বড় মেয়ে। তো তাইন সামথিং কইতা আপনারারে। So basically, because my auntie hit 13K subscribers on YouTube, we ordered all this food to celebrate. So yeah, that's mine, of course. I don't drink Coke. I'm a Fanta gyal. Thank you, thank you aunties, thank you দুলাভাই and thank you আফা। আমার 13K follower অইছইন করি আমার দুলাভাইয়ে, আমার বইনজিন্তে, আমার বইনিয়ে আমারে খানি খাবাইরা, আমার বাচ্চাইন্তরে আর আমারে। আর আরো বইনাইন অকল রইছইন, তারা ইনশাআল্লাহ মেবি ডিসেম্বরো খাবাইবা আমারে। So yes, thank you so much. And সকলে দোয়া করবা আমার বইনজিন্তর লাগি। আমার 4 নম্বর বইনর ঘরো খালি বইনজিন অকল। So বইন পুতাইন নাই। Yeah. So কালকে এক প্রিন্সেসর বার্থডে, তো তানোর লাগিও দোয়া করবা। Okay, thank you. তো দেখলা, ছোটো মোটো সেলিব্রেশন করলা তাইন তাইন আমার 14K, আজকে তো 14K অইগেছে আমার। তো মাশাআল্লাহ, সকলরে আমি অনেক অনেক thank you জানাই। আর পার্সোনালি আমার মন থাকি, আমার দিল থাকি, আমার হার্ট থাকি আপনারার লাগি আমি অনেক অনেক দোয়া করি, সব সময় নমাজও করি, এমনিও করি। আর যখন আমি ইউটিউব খুলি তখনও আপনারার লাগি আমি দোয়া করি আসলে। আর যেহেতু আপনারা আমার সিলেটি কথা আমি মাতিয়া আসলে আমার ই চ্যানেলটা খুলছি, সিলেটি চ্যানেল। তো সিলেটি ভাই বইনাইন কি নন সিলেটি যারা সকলেও আসলে আমারে অনেক অনেক মায়া করইন, তো তারার লাগি আমার স্পেশালি দোয়া আর ভালোবাসা রইল। সব সময় আমার দোয়ার মাঝে আপনারা থাকইন। আর এই তো আমার বইনাইন্তে, বইনজিন্তে অনেক এনজয় করছইন আমার লাগি, আপনারা দোয়া করবা তারার লাগিও। আর এখনকু আমার গার্ডেনর কিছু ভিডিও আমি আপনারারে দেখাইরাম, I mean আমার বড় বইনর গার্ডেনিং কিছু দেখাইরাম আপনারারে। আবারও আপনারারে ডিসেম্বরর লাস্ট একটা হারভেস্ট আর আমার গার্ডেন কিছু দেখাইমু। আমার বলতে কিতা, যেহেতু আমি আসলে ই চ্যানেলর মাঝে কিছু গার্ডেনিংও দেখাই, এর কারণে আপনারারে কইরাম গার্ডেনও দেখাইমু। সো বেসিক্যালি আমার বড় বইনর ঘরো তানোর নাগার বাগান এখনো রইয়া গেছে গাছগুলা, আর মাশাআল্লাহ অখন পর্যন্ত নাগা ধরের। এই তো দেখতা পাররা, এখন তো অনেক ঠান্ডা আমরার ইউকেতে, তো 2 দিন আগে অনেক স্নোগুলা পড়ছে, আইস পড়ছে। তারপরে ঘরর ভিতরে কনজারভেটরির মাঝে আমার বইনে গাছগুলা রাখছইন, দেখতা পাররা অনেক সুন্দর নাগা, ওয়াও। আর আমার বইনে কিন্তু নাগা উগা খাইন না, ইতা জাস্ট খালি সুন্দরর লাগি আর এমনে আর কি রাখছইন গাছগুলা যতন করবার লাগি আর কি। তো আস্তা সামারও অনেক যতন করছইন, কম ধরছিল, বাট এখন যখন ঠান্ডা আইছে, ঠান্ডার মাঝে অনেক নাগা ধরছে। আর দেখতা পাররা গাছগুলা, আমার তো অক্টোবরও আসলে সব গাছ মরি গেছে। আর ইফিরে আমি কিন্তু গার্ডেনর কুনু ঠান্ডার মাঝে কুনু ভিডিও আমি দেখাইতাম না, কারণ অনেক অনেক ঠান্ডা। আর ইতা ঠান্ডার মাঝে গাছর লাগি যত্ন করা অনেক অনেক কষ্ট। আর আমি আসলে একটু কাজে ব্যস্ত থাকমু, এর কারণে আমি আর কি গার্ডেন লইয়া একটু কম দেখাইমু আপনারারে। ইয়েস, ইনশাল্লাহ সামারও আবার আমি back to normal অই যাইমু, আপনারারে কন্টিনিউ গার্ডেনিং দেখাইমু। আর এই তো দেখউক্কা অনেক অনেক নাগা, মাশাআল্লাহ, দেখতে থাকউক্কা। তো এখানে তো দেখরা অনেকগুলা গাছ, প্রায় 15-20টা গাছর মাঝে অনেক নাগা। তো কিছু কিছু নাগা আমারে নোয়াইছইন, আমি আসলে অউ নাগাগুলা ফাড়ার লাগি আর ভিডিও করার লাগি আসলে। তো গিয়া দেখি অনেকগুলা নাগা আছে, লাইক হাফওয়ে ফাইক্কা আইছে, কিছু গ্রিন রইছে, ইয়েলো কালার রইছে, এরপরে লালও অইছে অলান। সো গ্রিনিশ যেটা, ইটা তো আসলে ফাড়া যায় না, প্রপার বেশি কালেক্ট করতে অইলে প্রপার কইরা আসলে লাল অইতে অইব 100%, তারপরে গিয়া ই বিচিগুলা বালা অয়। তো কন্টিনিউ দেখউক্কা, আসলে বালা লাগবো আপনারার। দেখাইরাম। তো এখন কই একটা নাগা ফাড়মু, একটু খাসা দেইখা ফাড়মু আসলে নাগা। বেশি কিতা ফাড়লে, ফাখনাতা ফাড়লে আবার মজা লাগতো নায় খাইতে। অনে তো আমি কনফিউজ কুনটা ফাড়তাম কুনটা না। হোসেন, ওটা ফাড়তাম নি, ওটা থুড়া থুড়া ফাকি যার, ওটা ফাকিলাই। বিসমিল্লাহির রহমানির রহিম। ওই তো। তো এখন কই যে নাগা ফাড়লাম, আমরা খানিত বই যাইমু। আর খানিটা আজকে আপনারারে দেখাইরাম না, নেক্সট আর কুনু ভিডিওতে ইনশাল্লাহ দেখাইমু। আর আস্তা কনজারভেটরি লইলিছে আসলে তানর নাগার গাছে। আর আমার দুলাভাই তো অনেক কিতা করা, রাগ গুসা করা, যেনে সকল ফুকা মাকড় গড়াইব, যেনে ছোট ছোট ফ্লাই। তো আমার দুলাভাই আসলে ইতা বালা পাইন না, ঘরর ভিতরে ইতা গাছ সকল আর কি। তো আমার বুবু মনি করিয়া, "ইতা আমার গাছ না, ইতা সুহেনার গাছ, ইতা তাইর গাছ, তুমি মাইতো না, তাই অনো থইছে কিতা করার লাগি।" ইনো, আপনারা তো বুঝরা, দুলাভাই ঘরর বেটাইন্তে আসলে বেশিরভাগ গার্ডেনিং কিতা করইন না, ঘরর ভিতরে কি গাছ বালা পাইন না। বাট আলহামদুলিল্লাহ, আমার দুলাভাইয়ে সামার আইলে আমার বুবু মনিরে অনেক হেল্প করইন, আমরারেও করইন আসলে, যে মাটি উটি ইগুলা আইনা দেইন। আমার হাজবেন্ডে আসলে মাটি আনাত ফয়লা ফয়লা কিছু কিতা করইন, লাইক মর্নিং করইন, ফুক অই যিবো, এই না সেই না। যখন ভেজিটেবল দেখইন, তখন কন্টিনিউ তাইন আমারে সাপোর্ট করইন। তো অলান আমার বড় দুলাভাইও। এই তো দেখরা, অনেক সুন্দর অইছে। আর নাগা যে আমারে কইরা, "ও সুহেনা, তে তুমি ফাইরো না, তুমি আইজকে আইছো নি, নি তাই গে?" তো অলা নাকি আসলে তাইন নাগা দেখিয়া কি সুন্দর লাগের। আর তবুও আর কি যে একটু ফ্লাই অই যায় না নি, ছোট ছোট ফ্লাই ঘরর মাঝে, ইগুলা তো কুনতা করার নাই। তবুও আমার বড় বোনের কনজারভেটরি বিরাট বড়, মাশাআল্লাহ, অনেকটা গাছ আপনারা দেখতা পাররা। সো আজকে এই তো অনেক সময় মাতিলিলাম, অনেকটা দেখাইলাম। আমার বইনজিন্তে দেখউক্কা, অনেক এনজয় করছইন আমার লাগি। তো সকল বালা।